శరన్నవరాత్రి ఉత్సవాల సందర్భంగా తణుకు ఎమ్మెల్యే ఆర్మిల్లి రాధాకృష్ణ దంపతులు సోమవారం తణుకు నియోజకవర్గంలోని వేల్పూరు, మండపాక, తణుకు, దువ్వ గ్రామాల్లోని అమ్మవారి దేవాలయాన్ని సందర్శించి ప్రత్యేక పూజలు నిర్వహించారు. ఈశ్వరమ్మ, యాల్లారమ్మ, ముత్యాలమ్మ తల్లులకు దంపతులు మొక్కులు చెల్లించారు. ఆలయ కమిటీలు ఘన స్వాగతం పలికి ఆశీర్వచనాలు అందజేశారు. नमः पार्वतीपतये हर हर महादेव हर गोविंद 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 आयतनवान् भवते यो वायोरायतनं वेद कन्याकुमारी धीमहि महादेव्यै च विद्महे विष्णुपत्यै च धीमहि श्री महालक्ष्मी महाकाली महादुस्ते बाला त्रिपुर सुंदरी दल्लार महाविद्या नमः।